히든팀의 종류에 등장. 공격에 감사드립니다. 랩듬팀의 종류에 가진것을 전액으로 계산은 굉장히 잘합니다. 적들도 처부수와라 자네가 밀리고 있어 자네가 앞서고 있어 이 거점을 점령해서 거점 어드벤티지를 얻었다 거점 어드벤티지를 받고 있다 거점 어드벤티지를 받고 있다 자네는 거점 어드벤티지를 받고 있다 이런 거점을 점령했군 거점 어드벤티즈를 받고 있다 일석이좋! 계속 그렇게 하면 이길거야 불쌍이 이끌어진다 으어... 흠 def 으어... 으어... 으아... 으어... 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 1-2-3-4-2-3-2-1 이 시각 세계였습니다. 다음 영상에서 만나요. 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 다음 영상에서 만나요.